조절 자취한다면 절대 하면 안 되는 딱 한 가지, 그것은 바로 에어컨 바로 끄기입니다. 에어컨을 냅다 꺼버리면 에어컨 내부 습기들이 하나도 순환이 안 돼서 며칠 만에 바로 곰팡이 생겨버려. 이거 청소하려면 거의 10만원 드는데 딱 이 행동 하나면 깔끔하게 해결됩니다. 자, 까먹기 전에 얼른 저장하세요. 끄기 전에 송풍, 바람 제일 세게 최소 30분, 이러면 내부 습기까지 싹 말려줘서 실제로 냄새도 훨씬 덜 나고 곰팡이까지 90% 이상 예방할 수 있습니다. 다음 자취방 에어컨 꿀팁 두 가지를 빠르게 설명하자면, 첫 번째, 에어컨을 일단 가장 세게 틀고 원하는 온도에 도달하면 그 이후에 조절하는 게 전기세 50% 이상은 절약할 수 있습니다. 그리고 두 번째는 찬공기는 위에서 아래로 가라앉기 때문에 풍량은 무조건 위로 하기, 이 세 가지 방법을 활용해서 겁나게 더운 이번 여름 에어컨 시원하게 쐬면서 전기세까지 확실히 절약해보세요.